ช้างใหญ่เลียมือข้าน้อย ข้าน้อยก็จับช้างใหญ่ครับ แล้วข้าน้อยก็ตอนเช้ามาข้าน้อยก็ข้ามหาหลวงตาเลย ข้าน้อยไปเจออาจารย์พุทธเพิ่นเปิดคลิปให้ข้าน้อยเบิ่ง คลิปติ๊กต็อกหลวงตาน่ะ เว้าอันเดียวกับที่ข้าน้อยเป็นเลย ข้าน้อยก็เลยดิ่งมาก่อนเลย อาจารย์พุทธเพิ่นก็ว่าไปหาหลวงตา เว้าอันเดียวกันเลย เพิ่นเปิดให้ข้าน้อยเบิ่ง ข้าน้อยก็เลยเล็งมา ข้าน้อยก็เดิน ครูบาเมตตา อยู่ป่าอยู่ถ้ำ จากอยู่ภูเขาควาย ข้าน้อยบ่มีวัดไปเลย จากฝั่งลาว แล้วก็ เข้ากับหลวงตาในวันที่ 8 มกรา ปี 65 มาจากฝั่งลาว แต่คิดว่าเจ้าของเป็น ข้าน้อยบ่ฮู้เลยกัน และบางครั้งปุ๊บข้าน้อยดึงลมหายใจ ดึงไปดึงไปหูดับปิ๊ง บางครั้งข้าน้อยอยู่กลางภูเขาแหละ บางครั้งดึงปิ๊งหูดับปุ๊บอยู่กรุงเทพฯแหละ แต่ว่าที่ว่าเพิ่นหูดับนั้น ช่วงที่เขาท่านอนท่านั่ง ข้าน้อยมีสติตลอดกับท่านั่ง บางครั้งอันนี้ข้าน้อยย่างกับย่างจงกรมเนี่ย สิดึงต้นไม้ไว้มันสิลอย มันเข้า ยืนก็มันยกขาขึ้นสิลอยออก นั่งย่างก็เข้า ยืนก็เข้า มันเข้าคักๆ ข้าน้อยบ่ได้นอนหลวงตา ข้าน้อยนอนชั่วโมงเดียวจังซี่ หรือ 2 ชั่วโมง แล้วก็บ่ได้นอนอีกเลย หมดมื้อหมดเว็นบ่นอน ก็นั่งภาวนา ย่างแหน่นั่งแหน่ จนจ่อยจนผอม เหลือนอนบางมื้อก็ 2 ชั่วโมงเคิ่งเต็มที่ ยังเป็นพัน มาอยู่ร่วมกับหลวงตา เป็นพันกิโล ข้าน้อยได้นอน ได้สันข้าวอิ่ม ยังเป็นพันกิโลครับหลวงตา ย่างแต่หลวงพระบาง ย่างแต่วังเวียง มาฮอดปากเซ ย่างแหน่ขึ้นละแหน่ ย่างขึ้นย่างลง ข้าน้อยก็บ่ฮู้จักว่าสิไปทางใด บ่ได้ไปเจอ สาธุ บุญหัวน้อย เพิ่นนี่คุณตาเคยหลับอยู่ แต่ว่าหากว่าปวดลูกวันนี้ แต่ว่าข้าน้อยดึงลมหายใจบ่ติงจาก 30 นาที หูดับเลย หูดับปิ๊งแล้วก็ดิ่งลง แต่ก็ดิ่งขึ้นดิ่ง หลวงปู่หล้านะครับ อาการหลวงปู่หล้า เก่งสมาธิครับ นอนนิ่งๆ ไปดึงนี่ ดึงไปดึงมาเรียบร้อยเลย ดับปึ๊บนะครับ จักอยู่ไสแล้วบัดนี้ หาตัวเอง บางครั้งก็ลอยคือนางฟ้าขึ้นไป ลอยขึ้นไปปุ๊บ บั้งไฟแตกจวดๆ ในนางฟ้าลอย คนงามๆ มาลอยต่างหน้าเจ้า หลายครับ ที่ก็มีชุดขาวเต็มไปหมด เข้าความว่างแล้วก็มันก็เห็นแสงเห็นหยังเนาะ เข้าความว่าง มันเข้าลึกโพด และ เข้าได้ไวเลย บางครั้งก็เห็นตัวเองย่างธุดงค์ ย่างธุดงค์ในบ้านฮะ หมากัดมือ มือจนขาด กัดไก่หำคนนั้นมาหก แล้วก็เห็นโยมแม่ไห้นำ บางทีก็เคยเห็นพระภิกขุผิดกันเรื่องปันปาฏิโมกข์ ข้าน้อยก็อยากปัน เพิ่นก็อยากปันน่ะนะ มันบ่แม่นเว้าถึงว่าเคยเห็นในหูดับเองแล้วเห็นน่ะนะอาจารย์ บ่ บ่ นี่นะ สิเมื่อยหยัง คือบ่อยู่นำกัน คือบ่อยู่ดนๆ อัน ข้าน้อยฝากจั่วไว้ จ้ะ ฝากจั่วไว้นำอาจารย์พุทธ ข้าน้อยห่วง ย่านจั่วน้อยมานำ ข้าน้อยว่าสิเอามาไทยนำ แต่พาสปอร์ตเพิ่นบ่แล้ว คันได้จั่วนั้นมัน ลาวมักนั่งสมาธิ ข้าน้อยปลื้มใจ นั่งตากหมอกหนาวๆ อ่ะ ตี 1 ตี 2 อ่ะ สู้คนนั้นก็นั่งแข่งกับข้าน้อยนั่น บ่หนีไปไส ข้าน้อยเลยภูมิใจ แล้วข้าน้อยเอาติดตามมานำอะนะ ข้าน้อยเลยปะไว้ก่อน ข้าน้อยมาแก้อารมณ์เลย จั่งสิไปเอาเพิ่นนั่นนะ คิดในใจเพิ่น แล้วก็สิไปเฮ็ดพาสปอร์ตให้เพิ่นเลย จั่งสิกลับมาบ่ จั่วบุญหลาย ชื่อจั่วบุญหลาย เอามานำเด้อ เออ เอามานั่นเลย มันสิไปเอามานำ ครับ นั่งสมาธิเก่ง แล้วก็มาอยู่ในกุฏิก็มีผู้ชายตัวน้อยๆ หรอก ย่างจงกรม สักพักหนึ่งย่างได้เจ็ดแปดก้าว ตัวใหญ่พี้ แล้วบอกให้ข้าน้อยย้ายมาใน ตื่นยามมื้อเช้า กับผมก็ลงไปเอาเพิ่นขึ้นมา คือเทิงกุฏิ คู่มื้อนี่ อยู่กุฏินั่น ตี 1 ตี 2 ตี 1 ตี 2 จะมีคนย่างขึ้นกุฏิข้าน้อย เสียงกึก จักคนย่างจะเป็นหยังแล้ว แล้วก็ข้าน้อยลุกนั่งภาวนา ตี 1 มาคู่มื้อ นั่งภาวนาแล้วก็เพิ่นก็เซา ไปรับจั่วมาก็เอามาอุปัฏฐาก คันจั่วนักนั่งสมาธิ เอาไม้ฟังหลวงตานำ พอใจ พอใจ ก็เพิ่นฝากไว้นำผู้ที่บวชข้าน้อยนะ อยู่วัดอยู่เมืองปากเซ ฝากไว้ เพราะว่ารู้จักกัน ก็เลยฝากไว้นะ ฝากไว้ครับเพิ่น บัดนี้มีเงินบ่ล่ะ ข้าน้อยมีอยู่ครับ มีอยู่ 2,500 พอ อยู่กันแล้ว พออยู่หลวงตา บ่ อยู่ในเทศกาล เอาติล่ะ หลวงตาเพิ่น หลวงตาบ่ไว้พิจารณาอาหารให้ บ่ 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 เอาไว้ เอาไปใส่ไว้ ไปเฮ็ดพาสปอร์ตให้จั่วน้อย เอาจั่วน้อยมานำเด้อ เฮ็ดพาสปอร์ตให้จั่วน้อย แล้วพาจั่วน้อยมาเที่ยวอีกจักดนๆ แหน่ก็ได้ จั่ง หนาว นี่หนาวอยู่ อยู่ เห็นบ่ คนภาวนา เห็นบ่ ภาวนา เก็บเลย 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 ภาวนาเก่ง อยู่ ชื่อหยังก็บอกชื่อนะ อยู่บ้าน อยู่วัดหยังก็อยู่พุ้น บอกบ้านนำ ข้าน้อยนี่ เออ ข้าน้อยบ่มีวัด ข้าน้อยย่างเลย บ่ อยู่หม่องอยู่ไหม ที่อยู่ หม่องอยู่ก็ไป แวะนำพระอาจารย์ทองใบ อยู่ภูควาย อยู่ถ้ำหลวงภูคูนนั่นแหละ หม่องวัด ไปมา ไปมา วัดที่อยู่พุ้นนะ วัดหยัง วัดที่ประจำอยู่พุ้น ขึ้นกับวัดอันนั้น อรัญญวาส เมืองไซธานีเนาะ แขวงเมืองจันทน์บ่ ที่ลาว อยู่ใกล้บ้านคอนบ่ อยู่ใกล้บ้านคอน คนละโซนเลย คนละโซน คนละโซน บ้านคอนอยู่กับเมืองโขงนี้ หมู่บ้านหยังเกาะ อยู่พุ้น หมู่บ้าน ชื่อหยังเกาะ ชื่อนั่นนะ ชื่อไอ้พระหยังเกาะ พระครูบาเมตตาเด้เนาะ โดย แม่นละ เมตตา เมตตา 3 พรรษาเนาะ จากเวียงจันทน์เนาะ หม่องอยู่ เวียงจันทน์ เวียงจันทน์ เวียงจันทน์เนาะ นั่นแก้ อันนี้ที่แก้เด้ ดีแล้ว เข้าสมาธิเก่งเลยนะ อันนั้นมันโลดโผน บ่ได้มีหยังสิแก้ แล้วเห็นอดีตตัวเองมันแม่นเรื่องจริงบ่หลวงตา จริงมั่งบ่จริงมั่ง แต่ว่าหลวงตาคิดว่าจริงนะ เพราะหลวงตาก็เคยเห็น แต่เอื้อยเขาน้อย พี่สาวเขาน้อยเห็นเพิ่นในอดีตชาติที่แล้ว เพิ่นหมกคนตายนะ แล้วเขาน้อยไปแจ้งตำรวจจับเพิ่น แล้วแต่ชาตินี้บ่ถืกกันเลย เว้าแนวหนึ่งกินข้าวพาเดียวกันบ่ได้ ในชาตินี้ เขาน้อยมาบวชแล้วเขาน้อยมาเห็น โอ้ มันเป็นเรื่องนี้จั่งบ่ถืกกันนะ เก่ง เก่ง ตะกี้หลวงตาแฮ่งไอ้บ่ได้เข้าสมาธิเลย นั่งอยู่ซื่อก็เห็น เห็นในตาเนื้อนี่ หลวงตานั่งเทศน์ เขาน้อยไปนั่งสมาธิ โตเขาน้อยแข็งเลยนะ แข็งดิ่งเลย จนหลวงตาเทศน์จบ เขาน้อยก็ค่อยออกมา ค่อยออกมา แต่ว่านั่งเนี่ยเขาน้อยตั้ง เพิ่นบ่เข้า แต่เวลานอนปุ๊บเนี่ย เอนหลังไป ดึงเจ็ดแปดบาดเนี่ย หูดับ ปิ้ง ดึบ ฟ้าฮ้องอิหยังก็ลอยอยู่เทิงอากาศ บางครั้งเขาน้อยย่างในหน่วยโลก อันนั้นมันเข้าแล้วมันดับ ดับ บ่แม่นหูดับแล้ว มันดับเบิด บ่ได้ยินเสียง บ่ได้ยินหยังเลย ฟ้าฮ้อง ฝนตก ออกมาเองเนาะ เนาะ แม่น มันดีดออกมาเอง ตึ้ง มันสิออก ตอนนั้นมันดับแล้ว มันเลยเข้าไปซื่อ แต่ว่าใส่ นั่งเอา เห็นกับ เห็นเพราะนั่นล่ะ เห็นหยังบ่ได้นะ เนาะ ให้เฮาใส่ปัญญาจน เฮาก็ไปเห็นซื่อๆ ไปเห็นชาติอดีตจังซี่ เฮาก็แก้หยังบ่ได้นะ เนาะ เห็นเพราะเกิดปัญญาซื่อๆ ว่าเป็นตาเบื่อตาหน่ายมันเนาะ ซื่อๆ นะ เขาน้อยย่านแต่เขาน้อยเป็นบ้า บ่เป็น บ่เป็น บ่เป็นเลย คันมีสติบ่เป็นเนาะหลวงตาเนาะ บ่เป็น คันมีสตินำเพิ่นอานาปานสติ มันเข้าไปเอง ครับ ครับ แต่ว่าเวลาเฮานั่ง เฮาก็ใส่ลมยาว ให้มันมีสติปัญญา ให้มันทรงอยู่ ไอ้ตัวแข็งเป๊กเนี่ย มันเข้าง่ายๆ หรอก เนาะ เออ แต่บางครั้งเขาน้อยนั่ง หลวงตา นั่งพื้นเหมือนกับนั่งเบาะนุ่มๆ เหมือนกับงิ้ว นั่งงิ้วอะ งิ้วบ่เจ็บอะ เออ นั่ง บางครั้งนั่ง มันเจ็บอะ เวทนามันเกิด นั่งไปนั่งมาจนกลายเป็นนุ่นเลยอะ เขาน้อยนั่งอะ เออ เขาน้อยก็เล่าให้อาจารย์อยู่บ้านฟัง หลายคนเขาว่าเขาน้อยเป็นวิปลาส บ่วิปลาส บางคนเขาก็ว่า ครับ เออ หลวงตาก็เป็น สภาวะ แต่ว่าไอ้ดับเนี่ยบ่เคยได้ดับ คู่มื้อบ่ดับ คันดับไปก็ข้างดับ แต่ว่าบ่ได้โลดโผนปานนั้น แต่หลวงตาเคยดับล่ะ เข้าไปอยู่ เอ้า แต่ว่าเข้าไปหาเรื่องเอาแนวอื่นนะ อันนี้เพิ่นเอิ้นมันฌาน เข้าฌาน โอ้ บ่ได้ว่าบ้าหรอก พวกบ่เคยเข้าเพราะว่าบ้า เพราะเขาบ่เคยเข้าเนาะ หลวงตาเนาะ แม่น ฟังเขาก็ว่า หลวงตาเห็นจังซี่ก็บ่ปาก เดี๋ยวเบิ่งไผสิฮู้โลด ย้อนอดีตไปได้จังซี่นะ อันตอนเขาน้อย 7 ขวบมัน 8 ขวบ 9 ขวบ เขาน้อยบวชแต่ยังน้อยๆ เขาน้อยก็เข้าได้เด้ แต่เขาน้อยก็คิดว่าผีอำ เขาน้อยบ่ฮู้จัก แล้วมาฮู้จักช่วงนี้ ช่วงน้อยๆ บางช่วงเข้าพรรษา ปีที่ผ่านมา เข้าออก เข้าคู่มื้อเลยหลวงตา แสดงว่าของเก่าหลายเนาะหลวงตาเนาะ ของเก่าหลาย เขาน้อยบ่ฮู้จัก นอนอยู่ซื่อก็ บางทีมันสัตว์ดวกขึ้นเทิงอากาศเลยไปปล่อยอันในคนอยู่ในกรงนกในต้นไม้นะ เขาขังไว้เด้ ขังไว้ เขาน้อยไปปล่อย ไปดึงกุญแจออกมาก็ปล่อยเขาออกมา บัดเขาน้อยลงไปปุ๊บ ในที่สุดมีประตูเหล็กอยู่ในอุโมงค์ เขาน้อยก็เปิดประตูเหล็ก เขาน้อยย่างเข้าไป มีแต่คนมือยาวๆ นะ เขาน้อยย่างเข้าไป เขาน้อยก็เปิดตู้ออกมาก็แจกอันมาม่านะ บัดเขาน้อยเหาะขึ้นมาปุ๊บ ไอ้คนที่ตามเขาน้อยลงไปบ่ขึ้นไป เขาน้อยไปค้างอยู่ในนั้น อันนั้นในป้าย แล้วเขาน้อยลงจากป้ายแล้วย่างข้าม คนหลายๆ เขาน้อยบ่วุ่นวายหลาย เขาน้อยก็เหาะขึ้นต้นไม้อีก ไปอยู่ในต้นไม้หั้น มันก็เลยดีดเขาน้อยออกมาลงมาปุ๊บ ดีดออกปุ๊บ มันดีดมันเอง บัดนี้ เขาจิตโลดโผนนะ บ่มีหยังดอก สมพ่ออาจารย์นั่นบอกให้มาหาหลวงตา ย้านบ่สำบายใจ เดี๋ยวได้มาพ้อหลวงตาดอก เฮาบ่ได้แฮงบักย้อย ครับ ย้อยออกเป็นสองคนหมอแล้วก็เหาะไปคือกันว่าน่ะ แต่ว่าหังบ่ใครเว้าให้ไปฟังดอก ย้านเขาว่าบ้า แต่ผู้เป็นมันเป็นอีหลีบัดนี้ ก็ฮู้อยู่ แต่ว่าเฮาบ่ได้สนใจตรงนั้น เฮาสนใจว่า โอ้ มันเป็นไปได้เนาะ เฮ็ดให้มันเกิดปัญญานะ บ่ได้ไปสนใจมันน่ะนะ ฮู้ แล้วเฮากลับมา อันนี้กลับมีกำลังของจิตของกายเฮาคือกัน เพราะฉะนั้น ทั้งที่งานอีหลีก็นั่งก็ใส่ลมหยาบ อย่าให้มันเข้าไป เกินไป เออ ต้นๆ จังเข้าไปเทื่อนึงก็ได้เนาะ ก็มันดูดวูบๆๆ เข้าไป แต่ว่ามาในวัดบ่เข้า หูบ่ดับ แต่ว่ามาเลยนะ เป็นความฝันเลย บางทีก็มีผู้หญิงตัวน้อยๆ มาล่อเจ้า บางครั้งก็เป็นเรื่องราว เรื่องแต่ง คนนั้นบ่อยากกันนี่ คนนั้นเล่าย่อเอา แต่งขึ้นมาเป็นเรื่องเป็นราวเลย หลวงปู่ หลวงตาเลย เป็นนิทานก็แม่น จิตเพิ่นนี่แบบแปลกประหลาดอะนะ บ่คือบ้านเพิ่น จังหวะยามเว้ายามจา ลองเสียงคีย์เดียวกับหลวงตาครับ เสียงฉะฉานนะครับหลวงตา เป็นคนเว้าฉะฉานเด็ดขาดดี เยี่ยม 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 ลองเสียงเดียวกัน มันอยู่ มันสิมีพลังงานตัวหนึ่ง ครับ ที่ควบคุมให้ได้ เอามันมาเรียนมัน พลังงาน จะเข้าบ่ได้ ดึงลมจั่งใดก็บ่ได้ แต่มันนั่งสมาธินี่นั่งรออยู่ ตัวเมา เขาได้สองมื้อ เขาได้บำเพ็ญหนักอะ นั่งอยู่ในกุฏิน่ะ นั่งเขาได้ย่าง 2-3 ชั่วโมง เขาได้นั่ง 2-3 ชั่วโมง นั่งย่าง ระวัง 2-3 มื้อนะ บ่ลงไปฉันข้าวสองมื้อ ก็ผมเลยเอากล้วยมาให้มื้อเช้า กับข้าวจี่ บ่ลงไปฉัน เลยเอา สิกลับบ้านแล้วสิบำเพ็ญหนักๆ ว่า มีตัว บ่สังเกตบ่ พอเข้ามาบริเวณ มันสิมีตัวหนึ่งควบคุมอยู่ โดย เพราะว่าพวกเราก็แปลกใจ เข้าบ่ได้ มันเป็นแต่ความฝัน หลวงตาคุมไว้บ่ ในใจเขาเนาะ คิดในใจ แต่ว่าเขาเนาะก็ส่งแผ่ มันสิมีพลังงานพิเศษ ครับ ถ้ามันเข้าไปเลิกหลาย มันก็บ่ได้เกิดประโยชน์หยังหลาย มันเกิดปัญญา มันก็สิมีแต่เรื่องเล่าพิสดารพันลึกไปซั่นนะ มา ก็เกิดปัญญาเลยสิเฮ็ดจั่งใดเนาะอาจารย์เนาะ ก็เกิดปัญญาก็นี่แหละ ฮู้ซื่อ แม่น โอ้ บ่ได้ไปฮู้อิหยังดอก ฮู้ซื่อๆ น่ะ กลับมาสู่ปกติอะนะ เนอะ พวกหมู่นั้นมันก็เป็นของที่ผ่านมาแล้วนะ จั่งเอาไปเห็น เฮาก็ไปแก้ไขหยังบ่ได้นะ แต่ว่าเฮาก็มาแก้ไขปัจจุบันนะ เดี๋ยวมันสิเป็นเองของมันหรอก เนอะ บ่ต้องไปแก้ไขหยัง เพียงแต่มีสติเบิ่งอยู่ต่อหน้า เห็นหยังเกิดขึ้น เยี่ยมหลวงตามากๆ นะ การเดิน การมีสติเนี่ยคือปัญญา อันนั้นมันเข้า เพิ่นเอิ้นมันเข้า มันโลดโผน แล้วมันก็สิดับสัญญาเฮา มันสิเห็นเป็นทุกที่นะ บ่กันเห็นอย่างหลวงตาก็เป็นตาบ้าคือกันนี่ แต่ว่าอยู่เห็นเขาน่ะจื่อได้แล้ว แต่หูบ่ดับหลวงตา แต่ว่าเป็นเฮือกับคนที่ว่ามาคำน้อย นั่งในเฮือนั้น เฮือหัว แล้วขี่เฮือออกไป เฮือมันดุมคว่ำน้ำลงมา ไปลอยไปใส่เกาะต้นไม้ แม่นแหละ ไปเกาะต้นไม้ในกลางน้ำมัน แต่ว่าหูบ่ดับตัว มันมีอย่างเรามีสติ เนาะ หายสงสัยเนาะบาดเนาะ เนาะ สบายใจแล้วบาด สบายใจแล้ว คันมันดับมันลิบเข้าไปเลย แต่มันบ่ฮู้จักเมื่อหยังเลยบัดนี้ เออ ดับหมด ดับหลายชั่วโมงเลย หลวงตาเคยดับ โอ้ย มาดู เพิ่นจั่งเปิดกลับมา นอนมื้อหนึ่งชั่วโมง 2 ชั่วโมง บ่เป็นหยังบ่หลวงตา บ่ มีกำลังหลาย คนน้อยนอน คนน้อยอกใจ คนน้อยย่านเป็นอันนั้นน่ะ นอนชั่วโมงเดียวก็ตื่นขึ้นมาเอง เฮ็ดจั่งใดก็บ่หลับ คุมจั่งใดก็ หลวงตาก็มาสิจนว่าหลวงตานอนจั่งเทื่อก็โอ้ยนอน แต่ว่าบ่นอนหลาย คันมันตื่นขึ้นมาปุ๊บก็สิกะ เอ้ย มันนอน มันอยู่ มันนอนมาหาหลวงตานี่จะได้นอน ได้ฉันข้าว ได้อ้วนขึ้นหน่อยหนึ่ง ตะกี้หลวงตาฉันข้าวบ่ได้เป็นเดือน ๆ โดย ไปอ่ะ จ่อยเหลือจน 40 โลหลวงตา โดย ครูบาพูดจะว่า เอ้า ว่าผมปริญญาบ่จ่อยแท้ว่าซั่น เอาเฮ็ดพาสปอร์ต แม่นละ พาเณรน้อยมา วันนั้นมายามหลวงปู่ อยากมาก็มานะ นี่วัดเฮา วัดนำกัน การสิกลับแล้วบ่ ทุกคนว่าสิได้กลับบ้านได้จ้ะ ครับ บอกกันนี้ก่อนละ กลับมา